欸，你乜遽好轉來哦，𠊎屋下人乜定著會當愁啊。唉。 欸，佢兜呢？鳥仔大王啊！鳥幫下！猴牯佬！你兜在哪位啊？ 欸，在背後啦。 啊？尋著了，你講个尋著了。 你尋著了哦？ 毋係，毋係啦，係當多人𢯭手哦，正尋著个哦。 啊，當多人？ 係啊，你摎阿叔離開之後，佢兜哦，全部都來了哦。 在背後啦。 仰會呢？佢兜哦，全部都來了哦。 經過个事情，𠊎兜都知了哦。 大家共下尋，定著做得尋著个。𠊎負責摎光集中起來。 哦，𠊎負責摎水吹走去。 𠊎負責搵泥。 𠊎做若包蟹个助手。 恁呢來開始囉！ 哇，還靚哦！ 恁樣好，愛尋銀角仔就加以好尋咧。銀角仔應該係連到這隻位仔。啊，就係這隻位仔。 哦，這交分𠊎囉，𠊎來摎水吹開來。欸欸，猴牯佬，你愛捉核來哦！欸，你毋著咧，你兜看啊！啊，你毋著咧！ 哎喲，𠊎乜愛哦！ 哇，總算尋著咧！實在當承蒙你這兜呢。飛起來咧！銀角飛起來咧！ 愛細義哦，你過行哦，就會跌到水溝肚。啊！ 可月，你看！ 啊！仰會恁神奇？ 啊！銀角分佢帶上去咧！阿姆。阿姆，阿姆，𠊎想你啊！阿姆，𠊎真經當想當想你呢！阿爸。 轉來了係無？ 阿爸，𠊎…… 飯𠊎煮好了，共下來食。 哦。 𠊎會風恁大，遽遽遽落來。啊，食看啊，阿爸煮个飯好食無啊？ 阿爸，你當工煮分𠊎食哦。 該還使講。 貓仔頭家，你哦，愛打屎朏了。摎𠊎這兜相共啊，舞到滿哪仔係哦。 姨婆！ 哦，你做麼个呢？ 姨婆，𠊎試看過若爸爸哦。 哦，你講相片肚个這儕哦？哎，這係𠊎爸摎𠊎姆，中央這就係𠊎。 姨婆，你細時節真經還得人惜哦。姨婆，𠊎問你哦，你試著若爸爸煮个粄圓好食無啊？ 哎，𠊎偷偷摎你講，𠊎爸煮个粄圓哦，真經毋好食。𠊎爸吼，根本係毋識煮過。毋過吼，講起來乜奇怪，該滋味吼，𠊎永久毋會毋記得。大概係因為該係𠊎爸哦，第一擺親手為𠊎煮个粄圓。唉，今晡日吼，你係食毋著藥个係無？恁嬌心哦，哈？ 因為𠊎中意你啊！ 哦，𠊎乜中意你。 哎喲，你兜兩儕，今晡係有麼个好事情哈？恁有好講哪，講到恁暢辣辣个啊！ 你講𠊎去个世界頂，貓仔大寶哦，還有細人仔吼，到底係有影个也係假个呢？當然係有影啊！𠊎摎大家來紹介，佢就係𠊎个姨婆，係𠊎最好最讚个朋友啊！細人仔，係𠊎最好最好个朋友。